ปิ้มยกไป ปิ้มยกไปหื้อเปิ้นจุด บ่ต้องลุกมาละ เออ จ้วยกั๋นจุดนะครับเนาะ จ้วยกั๋นจุด เดี๋ยวเฮาจะได้เริ่มในก๋านฟังธรรม นะครับ จะเริ่มก๋านฟังธรรมกุมารบัลนะครับ ปี่แป๊ะนะครับ ในวันนี้นะครับ ซึ่งเจ้าภาพก็มีร้อยตำรวจเอกหญิงนงรัก คำลิ่ม น.ส. อังคณา พรประภัย นางนิภา หน่อคำ แม่จินตนา ชมถิ่น แม่เฉลียว ชุ่มเย็น แม่อรพันธ์ ชัยแก้วนะครับ องค์เทศน์ในวันนี้นะครับ ได้รับความเมตต๋าบารมีจากหลวงพ่อท่านพระครูวิศิษฏ์ศิลาภรณ์ วัดวังสิงห์คำ อำเภอเมือง รองเจ้าคณะอำเภอเมือง จังหวัดเชียงใหม่นะครับ มหาวันนานัง นิฏฐิตัง กิริยา บัดนี้ก็มารอดแล้วยังกั๋นผ่องแผ้วกุมารบัลปางเมื่อ พระท่านลงธรรมหน่อเจ้าบุญบ่เศร้าเวสสันดร เอาสองภูธรลูกน้อยยกปั๋นพราหมณ์ถ้อยปาลา ปุณณีอินดูกัณหา และจารีอันปรูพราหมณ์ตี้ไปบ่ขาด เนื้อตั๋วเป๋นหมาดเป๋นร้อย ต่างดงดอยเตียวยากลำ ปูพราหมณ์ซ้ำประหลาดต้าว ดินดาดาวนอนหงาย สองสายใจ๋น้องปี้ปากั๋นเล่นหลี้ ก็บ่ป๊นมือพราหมณ์เฒ่า สองเขือเจ้าตุ๊กข์มีบ่น้อย คาถามี 101 บอกไว้ ขอนิมนต์ลูกศิษย์พรานตี้ไหว้ต๋นผ่านแผ้ว คืนธรรมาสน์แล้วเตสนาธรรม ขอลูกศิษย์พระองค์ข้ามต๋นเป๋นปิ่นเกล้า อย่าลากราบเกล้าและกราบไป ย้อนศรัทธาตังหลายตุ๊กถ้วนหน้า ยกมือถ้าดาฟังกุมารบัลกั๋นประเสริฐ ระบำใดดีเลิศขอ กำเจ้าตี้ไหว้สักสองสามสี่ห้า บางอิดในก็ยัง แล้วตั้งนะโมไปแลนา อะนุกัมปิมัง ปะชัง อาราธนัง กะโรมา สุณาตุ ภะนะโต ฟังแล จุ่งฟังแล สมณะศรัทธาและมูลศรัทธาตังหลาย ตังเด็กหญิงจาย หลวงหลายใหญ่น้อย หื้อแป๋งใจ๋นิ่มเรียบมารอย แล้วก้อยนิ่งได้ฟัง บัดนี้นะ ขออนุโมทนาบุญ กับเจ้าสมณะศรัทธา และมหามูลศรัทธาตังหลาย แห่งวัดต้าไคร้แห่งฮ้อง ตี้ได้ใจ๋จ้วยกั๋นมาสืบส่องสรรเสริญ จ้วยกั๋นก๊ำจูเจิญศาสนาเจ้า โดยก๋านร่วมกั๋นฟังเตสน์มหาจาติเวสสันดรนั้นนาเล่า เปื้อความเป๋นสิริมงคลแก่วัดวาอาราม หอเฮือนศาสนาเจ้า เนื่องในวันประเพณีสรงน้ำพระธาตุเจ้านั้นเล่า ในเมตต๋าปารมีต้านเจ้า อันมีต้านเจ้าอาวาสและภิกขุสงฆ์องค์เณรวัดต้าไคร้เฮานี้เล่า ปารมีต้านเจ้าไกรสรกิตติหนอเวที และศรัทธาตายกตายิกา ลูกศิษย์ลูกหาตังหลายนี้เล่า ก็ได้มาจ้วยกั๋นสืบสานศาสนาองค์พระผู้มีพระภาคเจ้า โดยก๋านฟังเตสน์มหาจาติเวสสันดรนี้ ขอบุญกุศลได้มาปกปักฮักษาสมณะศรัทธาและมูลศรัทธาต้านเจ้า จักขอมาปัดเคราะห์ร้ายตังหลาย หื้อได้ถดถอย คลายถอยหนี อย่าได้มากวนมาขีปี้น้องจาวบ้าน สะปะเคราะห์ปี๋เดือนวันหนอนั้น จุ่งหนีออกจากเจ้าจู้ญิงจาย จากไล่เคราะห์ร้ายไปไกล ไกล ไกล สัพพะจังไรจะได้มาต้อง ตังเคราะห์ปี้เคราะห์น้อง อย่าได้มากวนมาขวี จงอยู่ดีเตี้ยงเต้า มีความสุขี ดีกิ๋นดีตราบกุมเฒ่า จงมีพละก๋ำลังนั้น เกร่งกล้าแข็งแรง หื้อมีอนามัยดีเลิศนาล้ำ มานะกล้าแข็ง จุ่งมีเรี่ยวแรงดั่งจ๊างสันหาน ขอหื้อมีอายุหนอนาน 120 ขวบปี๋ เหมือนกั๋นจุคน คน วันนั้นแลนา ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพนับถือมายังสมณศรัทธา มูลศรัทธา โดยเฉพาะขอถวายความเคารพนับถือยังหลวงป้อต้านเจ้าอาวาส ถวายความเคารพนับถือยังต้านเจ้าตุ๊ปี้ไกรสร หรือว่าพระอาจ๋ารย์ไกรสร พร้อมด้วยภิกขุสงฆ์องค์เณร วัดตากไคร้เฮานี้จุต๋นจุองค์ ขอความผาสุกความเจริญจุ่งบังเกิดมี กับญาติโยมสาธุชนป้อออกแม่ออกตังหลาย ตี้ได้มาร่วมกั๋นในก๋านสดับฮับฟังพระธรรมเตสนา มหาจาตุเวสสันตรจาดก ณ ตี้วัดตากไคร้เฮาตี้นี้ ตลอดจ๋นเจริญปอน ญาติโยมศรัทธาตี้ติดต๋ามฮับชมก๋านถ่ายทอดสดตางเฟซบุ๊กไลฟ์ของวัดตากไคร้ทุกท่านทุกคนตวย วันนี้ตี้วัดตากไคร้เฮามีก๋านจัดหื้อมีก๋านเตสน์ ฟังเตสน์มหาจาตุ และเนื่องในโอกาสประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ เดือน 5 เป็ง ปี๋นี้เดือน 10 สองเตื้อ ถ้าเป๋นปกติแล้วก็จะเป๋นเดือน 6 ละ แต่ว่าปี๋นี้ 10 สองเตื้อ แปดสองหน ทุกปี๋ก็จะมีก๋านฟังเตสน์ฟังธรรมเป๋นประจ๋ำ เปื้ออนุรักษ์ฮักษาจารีตฮีตฮอยก๋านฟังเตสน์ฟังธรรม มหาจาตุเวสสันดรจาดก ไว้หื้อคงอยู่ถาวรยืนยาวชั่วลูกชั่วหลานเฮาตวย แล้วก็เปื้อเป๋นสิริมงคลกับญาติโยมตังหลาย เป๋นสิริมงคลกับวัดวาอาราม กับบ้านกับจองตวย อาตมาภาพได้รับนิมนต์มาเตสน์เตสนาเกือบจะกู้ปี๋ ปี๋แล้วก็มา ปี๋นี้ก็มา ตั้งแต่เตสน์ตี้ใต้ปื๊นพระบรมธาตุ หรือว่าตี้ปื๊นพระธาตุหลวง แล้วก็ศาลาใหม่ แล้วก็ขึ้นบนวิหารมาเกือบจะกู้ปี๋ ในเมตต๋าบารมีต้านเจ้าไกรสร ตุ๊ปี้ไกรสร อันเป๋นลูกศิษย์ลูกหาตวย ตี้เคารพนับถือก็นิมนต์มา วันนี้ความจริงในอำเภอเมืองเปิ้นก็มีงานตัดลูกนิมิต วัดเชียงโสม เจดีย์ป่อง แต่ว่าต้านไกรสรเปิ้นนิมนต์ก่อน ก็เลยขอตั๋วเปิ้นมาตี้นี่ วันนี้ได้มาปบมาปะกับญาติโยมตังหลาย วันนี้ประจ๋ำกั๋นกุมารบัล กุมารก็เฒ่านักแก่แล้วเนาะ เสียงจะบ่เหมือนกู้เตื้อละ ใผตี้เป๋นเอฟซีตุ๊ลุงมาตลอดนะ เมื่อก่อนนี้เสียงก็จะม่วน บ่าเดี่ยวนี้เสียงก็เริ่มจะเฒ่าแก่มานักแก่ ลมปราณก็ไม่ค่อยจะดีแล้วเนาะ จะหื้อมันม่วนเหมือนละอ่อนก็ม่วน แต่ว่าก็บ่ละกำขอ ได้มาเตสน์เตสนาหื้อทุกท่านตวย ตางนี้บนวิหารนี้ใผเป๋นเอฟซีตุ๊ลุงพ่อง ยกมือขึ้นปะลอ มีก่อเอฟซี มีหนึ่งคน สองคน เอฟซี แฟนรายการมรดกธรรมกำเมืองยามเจ๊า ตาง 104.50 ของวัดป่าหิน มาตอนก็ 96 ของดอยสุเตพ ก็ติดต๋ามฮับฟังกั๋นตลอด บ่หื้อเสียเวลา ล่วงเลยมาละ 20 กว่านาที ความจริงตะกี้ปกติเปิ้นหื้อคนละ 1 ชั่วโมง ของตุ๊ลุงนี่จะเริ่ม 14 นาฬิกา แต่ตะกี้เลทไป ขึ้นเวทีตะกี้ 14 นาฬิกา 10 นาที เพราะนั้นก็ฮักษาเวลาไว้เนาะ อู้พร่ำพรรณนาเมินลงไปก็เดี๋ยวเลยเวลาเปิ้น เพิ่มเวลา แต่เปิ้นบ่เพิ่มยอดหื้อนะ ถ้าเพิ่มยอดหื้อก็จะเพิ่มเวลาหื้ออยู่ ถ้าเพิ่มยอด ถ้าเพิ่มอยู่ก็ตะกี้หันซองมาเติมอยู่นะ คนอื่นบ่มี ของเฮาแท้มีพิเศษ มันจะฮอมก้าโลงศพเนาะ ใผตี้เป๋นเอฟซีรายการนะ ตะกี้ตุ๊ปี้ไกรสอนว่าบ่ฮอมเตื้อ นี่หรอ ไอ้ฮอมบ่ได้ฮอมเมื่อเฮาต๋าย มันจะไปฮอม ถ้าไปฮอมเอามาบ่หัน ถ้าจะฮอม ฮอมเมื่อหันนี่ อย่างวันเนี้ยใผจะฮอมก็ฮอมเนี่ย เมื่อมาจูตี้นี่นะ โลงศพใส่ใผตุ๊ลุง ใส่ตุ๊ลุงเนี่ย โอ้ ไปว่าอั้นกะ มันบ่แน่ แป๋งว่าหั้นนะ แล้วก็สั่งไปเรียบร้อยละ อันนี้บ่ได้มาโฆษณาเนี่ย ฮอมก็ต๋าม บ่ฮอมก็ต๋ามเต๊อะ เดี๋ยววัดลุงยังบอกอีกนะ เอาละ บ่หื้อเสียเวลา นักเทศน์ก็ทยอยมาเรื่อยๆ ยามแดดร่มลมตก ก็เดี๋ยวจะม่วนไปเรื่อยๆ เพราะจะแผ่เมื่อคืนพุ้นเน่อ ตั้งจิตตั้งใจ๋ฟังกุมารบัล 101 พระคาถาสืบจะต๋าปี๋แป๊ะ ตะกี้ฟังจุลปน ป่าน้อย มหาปน ป่าใหญ่ ปู่พราหมณ์เฒ่า ชูชก ก่ำลังเดินตางเข้าสู่เขาวงกต ต๋ามตี้พรานเจตบุตรได้บอก แล้วก็กั๋นตะกี้ อจุตฤๅษีบอกตางหื้อ เปิ้นบอกหื้อพรานเจตบุตรเฝ้าตางห้ามบอก ปู่พราหมณ์ก็หลงเจื้อ อย่างตี้ฟังชูชกมานะ ตุ๊ลุงบ่พรรณนาหื้อแล้วเน่อ ถ้าตั้งใจ๋ฟังแต่เจ๊า เฮาจะฮู้เรื่อง มันจะปะติดปะต่อกั๋นไป ตั้งแต่ชูชก ตั้งแต่มาบอกพรานเจตบุตรบอกหนตาง เพราะชูชกจุว่าเป๋นราชทูตของพญาเจ้าสลีสญชัย พรานเจตบุตรหลงเจื้อบอกตางหื้อ ไปด่านต๋อนนี้มาเจอใส่ด่านของอจุตฤๅษี อจุตฤๅษีก็หลงเจื้อคำลมของปู่พราหมณ์ชูชก บอกหมด แล้วก็พร่ำไปตางนี้เน่อ หนตางจะเป๋นป่าไม้ในตะกี้น่ะ จุลปนมหาปนเปิ้นห้ำป่า ต้นไม้ เมฆไม้ นานาพันธุ์ ผักสะปะว่าผัก มีหั้นหมด ตะกี้ถ้าฟังนะ ผักแก๋งแค ผักปูลิง ผักอะหยัง มีหั้นหมดอะ แต่มันมีกะจิลาบก็มีนะหั้นนะ เปิ้นบ่ได้พรรณนา ต๋อนนี้ไปเถิงต๋อนตี้พรานเจตบุตรไปใก้จะเถิงตี้อยู่ของพระเวสสันดรแล้ว ก็จะเป๋นก๋านกุมารบัล เรื่องราวจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมือง พระธรรมเตสนามหาจาตุเวสสันดรจาดกกัณฑ์ถ้วน 8 กุมารบัล 101 พระคาถา ดังตี้จะได้เตสนาต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุ จังโกปิ อจุตปะสิณะกะทิตะมังคิณะ กันตวายะวะจตุรัสสะปุคคละนิติรัง ปัตวาจินเตสิ สัทธะโว ฟังละโสตุจะนะสัปปุริสะตังหลาย อันสัมโม อันว่าอาสรมบทแห่งพญา เวสสันตราอันไก๋มาตราเต้าใด จูจักกะพราหมณ์มันก็เตียวไปโดยหนตางอันไก๋ อันเจ้าอจุตฤๅษี อันใจ๋หากบอกเสี้ยงตุ๊กข์สลอกหนตางเต้านั้นแล้ว มันก็ไปเถิงฝั่งแก้วบุคคลณี อันมีสีแจ้งจันตุรัสเสมอกั๋น มันก็รำเปิงในใจ๋ว่า อัจจะในวันนี้ก็หากมาเป๋น กาละวันอันค่ำตะวันตกต่ำลับดอยไปแล้ว อันว่านางแก้วราชมาที อันเป๋นแม่สองสาลี ปี้น้องจักมาสู่ห้องศาลาจะแล มาตุกะโมนามา จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ย่อมมีกำตระหนี่บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อหายจากลาภแห่งยาโจก วันนี้โปกตังหลายดันเสวา ในวันผูกเจ้านางหนุ่มเนาราชมาที อันเป๋นแม่สองสาลีเข้ากว่าในดาวป่าดงไพร กูเยียะไปเข้าสู่ในตี้อยู่ ท้าวเวสสันดรจะวิงวอนขอเอาลูกแก้ว กันได้แล้ว ก็จักรีบดานี้ แต่อันนางมาที บ่มารอดนำ นำเจ้ายอดนี้ปันจะแล อาทัสสะวิทุลาโต เมื่อนั้นความจริงขึ้นสู่เงื้อมดอย ก้อยอยู่พราหมณ์เฒ่าปู่ดานอนและหินผาป้อนมามูลเป๋นตี้สนุกอุ่นก๋างคืนแลนา ตังปันนาราติงในก๋างคืนนั้นมารอดนางแก้วยอดกัญญานอนในศาลากับลูกน้อยเมื่อยามเดิกคาคอยก๋างคืน นางมาทีฝึกฝันหลากนิมิตหากปูนนากู โกปุริโสนางฝันว่า ยังมีจายผู้นึ่งดำมาดำ เนื้อมันกำเหมือนมีเข้ามาสู่กุฏิกังกาดนุ่งผ้าย้อมฝ้าสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งสบายไปนอก ทัดดอกไม้แดงสองหู ผ่อเล็งดูหยาบมือถือดาบเดื่อมแก่นนาตา เข้ามาสู่ศาลา นางแล้วก็มากำราบนางแก้วมาที ยับเอาเกสีหมวดเกล้า จักเอาเจ้าเต้านอนหงาย ควักเอาต๋าแม่นาง ตังกู้แล้วตัดเอาสองแขนนางแก้วนี้กว่า ยกขวัญผ่าหัวอก มันก็มาจุกเอาหัวใจ๋ นางประเสริฐนางร้องไห้เกิดติงต๋าย กั๋นบันถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วพงไหลตก มันก็มายกเอา ยังยกเอาสองแขนนางงามติ้วกว่าเข้าป่าไม้ไปปันแลนา สาปัมโพจิตวานางมาทียังหลับบ่ตันจื้น นางแก้วตื่นกระจ่างฝัน นางบ่เกยฝัน หลากนางตกใจ๋มากนักหนา นางพญาก็มาคะนิงใจ๋ว่า โอ้ยหนอ กำฝันอันนี้เป๋นอันหยาบ เป๋นบาปร้ายนักหนา นางพญาก็มาคะนิงใจ๋ฮู้รอดเถิงเต๊ายอดโปธาว่า กำฝันอันนี้นา ใผป้อยจักมาแก้ หื้อฮู้ตี้เต๊แก่กู นา มีจาปันดังกู จักฮู้รอด ใผบ่ฮู้เต้า เต๊ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดร ว่าเวียงยามสงัดเตี้ยงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยตี้แป้นประตู๋ศาลา เปื้อสัญญาหื้อเต๊าตื่น เปื้อใค่ฮู้แจ้งจื้นนา กำฝันนั้นแล มหาสัตโต อันว่าพระมหาสัตว์เจ้าอันยังอยู่เฝ้าภาวนา ได้ยินประตู๋ศาลา ดังกากกากาก ยินเสียงหลากเต๊นักหนา พระมหากษัตราต๋นยอดยิ่ง เต๊าจึงพิจารณาดู ว่าใผมาต่อยประตู๋กูนี้จะ ผี ว่าผีก่ำลังต่อยไปบน กันว่าคนก่ำลังต่อยต๋ามก๋าง จักว่าสัตว์ติรัจฉานก่ำลังว่าต่อยไปต๋ามเจ้า ก็พร่ำฮู้ว่าเสียงคนหนอ พระทศพลจึงถามว่า ใผมาต่อยประตู๋กู เต๊าผิดเมื่อเข้าด้าน เมื่อนั้นนางมัทรีขันตอบว่า ข้ามัทรีมาแลพระเหนือหัวเฮย เมื่อนั้นพระจอมเหง้าจึงเจียรจา จิ่มเจ้าเตวีว่า ภันเต ดูรา นางมัทรี แต่วันหัวตีตี้เฮามาบวชสร้างผนวชภาวนา กูยังหื้อกำกติกาทุกสิ่ง หื้อนางน้องมิ่งจ๋ำเอา บ่านี้ นางนงเล่า ป่อยมาสู่ตี้อยู่ห้องกูศาลา มีกาว่านางมั่งกำกติกาเสียแล้ว นางแก้วจึงมาแลนาง นางมัทรีจึงไหว้พระบาทไท้ผัวต๋นว่า ข้าแด่พระทศพลเป๋นเจ้า ข้าน้อยเข้ามาสู่ศาลา บ่ใจ้ว่าข้าจักมาแฝงต๋นอยู่เอื้อมข้างกับพระเจ้า จังเผือกโต งามด้วยกิเลสกาม จ้อง องจักแต่ข้าฝันฮ้ายนักแก่แต๊ดีหลี ข้ามาทีฝันหลากนิมิตหากปูนนากลัว จึงมาหาพระเหนือหัว หื้อกล่าวแก้ หื้อฮู้ตี้แต๊ส่วนสะดี ข้ามาทีมาผิดเมื่อ เปื้อว่าข้าฝันร้ายเมื่อกลางคืนนี้แลนา เตนะหิ เมื่อนั้นพระมหาสัตว์เจ้าจึงถามว่านางหน่อเนา แม่เจ้าฝันสันใด จุ่งแก้ไขแต่ไปนอกตี้ข้างขอกศาลาปู้นเต๊อะ นางมัททีจึงเล่านิมิตเก่าอันตนฝัน แก่พระนางธรรมดังกล่าวหื้อพระบาทเจ้าฟังดูนั้นแล เมื่อนั้นพระมหาสัตว์เจ้าจึงถือเอานิมิตเล่ากำฝันเจ้าก็หากไปตัน ฮู้รอดโดยพญายอดเมธีอันว่าตานะปารมี จักบัวระมวลแก่กูหัวตา ในดันดาวหิมพานต์นี้แล วันพูกเจ๊า รอยว่ายาจกจักเข้ามาสู่ขอเอาลูกแก้วกูตังสองเปิงนี้จะแล กันเต๊าแขวดกฎหมายฮู้แล้ว ต๋นแก้วจึงคะนิงดูว่ากูจักลมเล้ายังนางหนุ่มเนาราชมัทที หื้อคืนดีเมื่อก่อนแล้วสู่ลูกแก้วกูตังสองแห่งนางเตอ พระมหาสัตว์เจ้าลำเปิงดังนี้แล้วต๋นแก้ว จึงเล่าลมนางว่าดูราเมื่อก่อนนางเกยนอนบนตี้นอนอันนาสะอาดดูสีวิราชเรืองไร้ เจือไปโดยสัตว์อ่อนกับตังผ้าผ่อนโกเจ้าสลีนองอาลา นาดน้องทรงเครื่องยองย่อมเจียงคาง เกยกิ๋นอาหารนาหลายหลากจิ๊น ป๋ามากนำมาใส่ภาชนะคำแดงแป๋งก้า บัดนี้นาง มาอยู่ในป่าดง แม่ก็มาทะลงหนังเสือลายสนธิ นอนเหนือตี้ดินได้ตุ๊กเหลือหลาย เดือดไม้กิ๋นลูกไม้ใส่เนื้อตอง นอนเหนือดินได้ บ่มีสัตว์ บ่ไหม้ละร้องนอนมือ ต่างหมอนสอดเล่า เป๋นตุ๊กข์จิ่มเจ้าจอมพัง ร้อยว่านางความเคือกอารมณ์เยือกปุ่นกลัว แม่อย่ามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าสองหล้าเต๊อะ พระมหาสัตว์เจ้า เล่าล้มนางดังนี้แล้ว ก็ส่งนางแก้วกลับศาลาดังเก่าหั้นแล สาวีภัตตา ในเมื่อกลางคืนนั้นแล รุ่งสายฟ้าปุ้งขึ้นมา นางพญาก็มากระตำวัตรปฏิบัติกวาดเผิวอันสมาศาลา แล้วก็มาแต่งดา ยังน้ำกิ๋นน้ำใจ๊ ตังไม้สีฟันและน้ำส้วยหน้า หื้อพระมหาสัตว์เจ้า แล้วก็อุ้มเอาลูกแก้วหักแล้วดังดวงต๋า จึงเจียรจากับลูกเต้ากระหม่อมเจ้าแม่ตังสอง ว่าสลีบัวตองลูกฮักแม่ คืนนี้แม่ฝันฮ้ายแต๊ดีหลี ส่องสลีลูกเต้า จุ่งอยู่กับพระบาทเจ้า อย่าใจ๋ไก๋ ลูกใส่ใจ๋อย่าได้ประมาท จุ่งเล่นอยู่ใก้พระบาทไท้สีเต๊อะ ว่าอั้นแล้วนางก็อุ้มเอาลูกแก้วแห่งต๋นไปฝากพระตาสาปนเจ้าอันนั่งอยู่เฝ้าภาวนา นางจึงเจียรจาซึ่งพระบาทว่า เจ้าอย่าได้ประมาทในลูกแห่งสองลา ก็นางพญาสั่งแล้วก็ถือเอายังเสียมกั๋นเหล้า ป้องจอดกะเจ้าสอดด้วยขันลี แล้วก็หนีไปหาลูกไม้ นางก็มาเยียะร้องไห้ ก็เยียะหนีไป น้ำต๋าก็มาไหลจากบ่เอา ให้เข้าป่าหาดงไพร ว่านั้นแล ตะตาจุจะโก ในกาละนั้นจุจักกะพราหมณ์ปู่เฒ่าตื่นลูกเจ้ากิ๋นง่าย มันก็สะปายธงข่มเต้า พราหมณ์เฒ่าค่อยลงมา หนีจากผาเงิมผา ปากถ้ำกิ๋นน้ำอิ่มเปียงใจ๋ กั๋นมันคะนิ่งน้อย ฮู้รอดว่านางเต้ายอดเตวีจักหนีไปสู่ป่าแล้ว ละลูกแก้วอยู่ศาลา มันก็เตียวไปด้วยมกาอันใหญ่ พราหมณ์เฒ่าก้อยไต่ไปต๋าม เข้าสู่อารามป่าไม้ ตี้พระเงาไทยอยู่กระทำธรรม ว่านั้นแล ตังสุตวา มหาสัตโต เมื่อนั้นมหาสัตว์เจ้าได้ยินปู่พราหมณ์เฒ่าอันเข้ามากล่าวขอทาน มีใจ๋จมบาน จมจื้นใจ๋ต้องตื่นยินดี เหมือนดังต้านเศรษฐี ผู้มีใจ๋ศรัทธาใจ๋ใจ๋ ประดิษฐานตั้งไว้ยังคำปัน ในมือคนอันตุ๊กข์ไร้กั๋นมันได้ลวดยินดี ยังว่ากะตะปะปะกิริ ยังปะปะกิริป่าไม้ จักหื้อไหวหวั่นสนั่นก้องไปมา ภิกขเว ดูราภิกขุตังหลาย ในเมื่อพญาเจ้าเวสสันตรราชเป๋นเจื้อจาติราชา มีศรัทธาหื้อแล้วจึงได้ หื้อลูกแก้วเป๋นตาน พระผู้บานโศกเศร้าก็มาร้องร่ำไห้เข้าสู่ศาลา ควรกาสดกรุณามากนัก พระมหาสัตว์เจ้าร้องร่ำไห้หนอเลโลนว่า โอ้ โอ้ โอ้ย หนอ เอ็นดูสองกุมารเจ้าป้อกูหื้อแล้วก็ปารมีธรรม บัดนี้พราหมณ์ใจ๋ดำ กำจัดต่อหน้า เป๋นดังข้าเก่าใจ๋ เกิดก๋างเฮือนมัน บัดนี้ต๋าวันก็มาลงลำห้อย กล้ากล้าก้อยลงแลง ส่องเปิงแป๋ง อยากเข้าใผเล่าป้อยจักมา ปันข้าวหื้อลูกเต้ากูกิ๋นนี้จ้า โอ้ยหนอ กาละปางนี้นา ก็มาเป๋นกาละวันอันค่ำ ต๋าวันตกดำลับดอยไปแล้ว สองลูกแก้วตังกู้ จักร้องไห้เข้าสู่คนใด ว่าป้อแม่จอมใจ๋ออกเจ้า เผื่อข้าอยากเข้านาแก่แต๊ดีหลี วันนั้นปุคคละคนใดจักมีใจ๋ใฝ่เอ็นดูลูกเต้า จักมาปันข้าวใส่มือขวา จักมีใผตี้ไหนนา มาบิดป๋าใส่มือซ้าย จักมาเรียกลูกเอ๋ยอ้ายป้อว่า มา มาว่าอันจะหนอดูรา ปี้จารีปี้อ้าย บัดนี้เคราะห์ฮ้ายก็มาถูกต้องต๋นรา พระมารดาก็มายามค่ำ เกี่ยวค่ำป๊นเวลา แม่รอยคงใฝ่หาได้ ยังลูกไม้หากลืมมา พราหมณ์ปาลาก็มาตี้ ไปอยู่ใจ๋ใจ๋ เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ได้ เต้าคงใฝ่หาลูกไม้ดังจุวัน ขอหื้อแม่มาตันยามค่ำ เกี่ยวค่ำโดยเวลานี้เต๊อะ ของอันใด อันแม่ได้คือว่าลูกไม้และหัวมัน มาปันพราหมณ์ปู่เฒ่า อันอยากเข้าเล้าลมใจ๋กั๋นว่ามัน ได้กิ๋นอิ่มแล้วบ่ลา จักมาบุบตี๋ลูกแก้วแม่ไปปันจะแลนา วันนี้ลาลูกก็มาหนีไก๋ต๋า บ่ตันสั่ง บัดนี้แม่ออกเจ้า นั่งหรือว่าจักนอน สองผู้ทอนก็มาไห้อ่อนแอ ไห้หักแม่ไปมา ร่ำไรหาจะใจ๋แก่ป่าไม้หิมพานต์ เอติ วุตตาปะกาเลนะ โดยประก๋าน กุมารบาลกา ใหญ่กว้าง ปางเมื่อพระเจ้าจ๊างก็มายกยื่นยอตัน แผ่นดินดานอันนา ก็ปอไหวหวั่นก้อง ฟ้าก็มาร่วนร้องสนั่นเนืองนั้น เวสสันตราต้านนาเต้า ก็มาตอดพระเนตรเล็งหา สัพพัญญูตัญญาณอันเลิศแล้ว ก็มากำเอาแขนสองลูกแก้ว หยาดน้ำมาแล้ว ต่อเตตัน ส่วนว่าสองกุมารน้อย ก็มาสะอึกอืดอ่อนหาย เพราะว่ากึ๊ดเติงหาแม่ออกไทย ตี้ยังอยู่ป่าไม้ไปตันมา เมื่อแม่จักไปป่าไม้ แม่ก็มาสั่งไว้ว่าอย่าได้ละสา อย่าได้ใกล้กล้าหนีไก๋ต๋าจากห้อง ขอหื้อสองพระปี้น้อง อยู่กับป้อพญาเน่อ ส่วนป้อก็มาฮับเอากำมาจากับแม่มาติลาว่า เออ ดังอี้ มาบัดเดี๋ยวนี้ จะได้ว่าหื้อลูกแก้วแก่พระเจ้า ส่วนว่าพระปิดต๋าผ่านแผ้ว กันแม่มาทีมารอดนาแล้ว ขอหื้อพระป้อแก้วจุ่งก้อยบอกกำงาม แม่อย่ามีความโศกเศร้า ขอ แน่เจ้า อย่าได้มีความโศกเศร้า ขอแม่เป๋นเจ้าจุ่งก้อยอยู่ตี้ข้า ว่าก้อยอยู่ก่อนเต๊อะเน่อ ป่าไม้ด่านดงนา ยายอย่าท้อย มีตังบุปผาใหญ่น้อย และหมู่มาลัย ว่าก้อยอยู่ก่อนเต๊อะเน่อ สะหลีสะเล้งอุ่นอ่อน หอมกล่าว สุรปียาย ไขกรีอา ตังดอกใต้เหินหานนาฟ้า และขายอมบาน ดอกเป่าดอกแงะเกศเกล้าสันธาน ดอกรากีบานเบ่งซ้อย มีตังจุ่มปี๋จุ่มป๋ากาบมาย้อย ก็มาหอมตั๋วในดง มีตังเอื้องจ๊างนาว และเอื้องคำกาโลง มีตังสามปอยดง และสามปอยบ้าน ตังเอื้องหางก้างฟ้า มาน เอื้องตี๋นเต่าและหน่อต๋าควาย มีตังเอื้องตกโตหลาย มุ้ยหลวงมุ้ยน้อย มากปวงหลวงหลาย ตี้เป๋นดอกยังยา หย่อนห้อย มีสีแดงงามใหญ่น้อย ยามเมื่อฝนตกป่งใบเงา เรียกขวัญหมู่ต้นไม้ ยามเมื่อหล่นใบ สุยสอ จุกกะลุยดอย ก็มาคล้องขอ ขอดคอง โอเถิดลำมาร้อง แจ้งข่อยลอยยังไพร จี่จ้อรำมาร้อง ปูนดีโศกต้องหมองใจ๋ เหลียวผ่อไปตางใด ก็หันแต่เหมยหมอกกุ้ม ผ่อไปหาตังพระราชวังข่วงคุ้ม พระบรรณหน่อศาลา สุริยะเกี้ยวก็มาลงไปแล้ว อาบัติเกี้ยวแม่ก็มาอยู่ไก๋ต๋า ว่ากั๋นหาเหย กั๋นหามาเวย เวย เวย มาละปี้อยู่เพทาเจ้า ค่ำก็ค่ำมานี้แล้ว เฮาควรจะดีงีบแลเด้หนอ หลับนอน ฝูงหมู่ลิ้นก็บินแล่นมาต่อ ฝูงบุเหลือบยุงยอมก็บินล่ามาใก้ สุดแต่เหมยค้างอยู่ใบไม้ ก็ปลิวยั่วยั่วหาลงหาม มาเป๋นตุ๊กขังกับพระธรรมบ่ใจ้น้อย เหตุใดปัดพรากจากพระยอดซ้อยแม่มาดีลา สองพระปี้น้อง ก็มาเนตรนองน้ำต๋า ก็ยังใก้กล้า ติดต๋ามพร่ำปู่เฒ่า เอิ้นสั่งแล้วเล่า ติดต๋ามปู่พร่ำไป วันนั้นแลนา กุมารปะปัง นิทธิตัง กิริยาอันกล่าวสังวรรณนา ยาจาฮ้องเหตุยังกุมารบัณฑ์ อันประดับประดาไปโดยคาถา ว่าได้ 101 พระคาถา นิทธิตาก็บังคมสมเร็จเสด็จ อินทะชาตา เทวะชาตา พรหมาชาตา มหาพรหมาชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักรวัตติชาตา มหาจักรวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารณชาตา สัพพโลกาจาริยะ ชาตา สัพพะโลกาธิปติ ญาณัง ชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ เสยยะ ตีนัง หุรุ หุรุ สวาหายะ อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารณังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติญาณังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ เสยยะ ตีนัง หุรุ หุรุ สวาหายะ อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสิชาตา มหาอิสิชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารณังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติญาณังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ เสยยะ ตีนัง หุรุ หุรุ สวาหายะ สาธุ ในเมตตาบารมีธรรมของหลวงพ่อท่านพระครูวิสิฐศิลาภรณ์ วัดวังสิงห์คำ อำเภอเมือง จังหวัดเชียงใหม่ รองเจ้าคณะอำเภอเมือง จังหวัดเชียงใหม่ ได้โปรดเมตตา ได้มาแสดงธรรม มหาชาติเวสสันดรชาดก สืบชะตาเสริมบารมีรับโชค กัณฑ์ที่ 8 กุมารบัล ก็ได้จบเรียบร้อยไปแล้วนะครับ อันดับต่อไปเฮาจะได้ประเคนนะครับ เครื่องไทยธรรมกัณฑ์เตสน์นะครับ ถวายแด่หลวงพ่อท่านพระครูวิสิฐศิลาภรณ์ วัดวังสิงห์คำ อำเภอเมือง จังหวัดเชียงใหม่ ณ โอกาสบัดนี้นะครับ จะขอเรียนเชิญท่านที่มีรายนามเจ้าภาพปี๋แป๊ะนะครับ ปี๋แป๊ะ หรือปี๋มะแมนะครับ กัณฑ์ที่ 8 กุมารบัลนะครับ ได้ประเคนกัณฑ์เตสน์เครื่องไทยธรรมนะครับ อันดับแรกขอเรียนเชิญร้อยตำรวจเอกหญิงนงลักษณ์ คำลิ่มนะครับ สอง น.ส. อังคณา พรประภัย สาม นางนิพา หน่อคำ สี่ แม่จินตนา ชมทิน แม่เฉลียว ชุ่มเย็น แม่อรพันธ์ ชัยแก้วนะครับ ได้ไปพร้อมกั๋นตี้หน้านะครับ เดี๋ยวก่อนเน่อนะครับ เดี๋ยวไปพร้อมกั๋นเลยครับ เรียนเชิญนิพา หน่อคำ ด้วยเนาะ ไปเลย ไปพร้อมกั๋นเลยครับเน่อ ตี้เจ้าภาพตี้มีจื้อนี่นะครับ ได้ไปประเคนพร้อมกั๋นนะครับเน่อ นะครับ ได้ประเคนพร้อมกั๋น เฮาจะได้ฮับปอนนะครับ นะครับ เริ่มประเคนพร้อมกั๋นเลยนะครับ ครับ ครับ บุญญาบารมีนะครับ ตี้เกิดปี๋เดียวกั๋นนะครับ ปี๋แป๊ะนะครับ สาธุ นะครับ เรียนเชิญตี้นั่งรับรองเดิมนะครับเน่อ จะได้ตั้งอกตั้งใจ๋รับพรนะครับ อันประเสริฐนะครับ เพื่อจะเกิดความสุขความเจริญนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม วะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีต้านเจ้าสมณศรัทธาและมูลศรัทธา แห่งวัดตะไคร้ ตัดตี้นี่ พร้อมกั๋นนั้นก็มีเจ้ามูลศรัทธาปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมหาจาติกัณฑ์ถ้วนแปด จื้อว่ากัณฑ์กุมารบัล อันประกอบไปด้วย ร้อยตำรวจเอกหญิงนงลักษณ์ คำลิ่ม นางสาวอังคณา พรประภัย คุณโยมนิพา หน่อคำ แม่จินตนา โยมถิ่น โยมแม่เฉียว ชุ่มเย็น โยมแม่อรพันธ์ ชัยแก้ว พร้อมกั๋นด้วยคณะศรัทธาวัดตะไคร้ ทุกท่านทุกคนได้สนงขงขวายตกแต่งแป๋งพร้อม น้อมนำมายังวัตถุบุปผามาลาดวงดอกข้าวตอกดอกไม้ คิลานะปัจจัยไตยวัตถุตานปู๋จากัณฑ์เตสน์กัณฑ์ธรรมกุมารบัล มีคาถาบ่ได้ 101 คาถา นิมนต์ต๋นตั๋วอาตมาเป๋นองค์เตสน์เตสนาบัดนี้ ก็มีธรรมะเมตตาปฏิกหกา ฮับเอาแล้ว เจโตปณิธากรรมกำผาถนา เจ้าสมณศรัทธา มูลศรัทธา คณะท่านเจ้าภาพตังหลาย มีด้วยประก๋านฉะใด สมิชฌันตุ จุ่งปันอุดมสมสาราวุฒิไปจุเยื่องจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จยตุภวัง จยมังคลัง จยมหาลาภัง จยโสตถีภวันตุโว สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ นะครับ ขอกราบขอบพระคุณนะครับ ในเมตตาธรรมนะครับ ของพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ อำเภอเมือง